tapi sudah dia tahu. Ini aku nunggu guys. Ini aku Hei, nanti kita ke dulu. Jalan kita nak apa? Oh iya, ekta lah kerja lagi dai. No no, ini satu pasta kalau mau biasa na. Oh. Nanti aku lutu ke dulu. Lutu ke dulu, aduh, ini jalan cinta sana. Abang apa ya? Hei, hei, faham tak? Wah, faham. Hei. Hei, faham. এইয়া দেখিছে আপোনালোকে ৰাতি আজি মানুহ খুব পৰা নাই এনেকৈ হাতী খেদিব লগা হয় এইয়া ভাৰত ভূটান সীমান্তৰ ওদালগুৰি জিলাৰ ভেৰগাঁও সমষ্টিৰ অন্তৰ্গত শুক্লাইত বৰ্তমান ৰাইজে ইতিমধ্যে হাতী ৰাতি খুব নোৱাৰে এইয়া আপোনালোকক পোনপটীয়াকৈ দৃশ্যখন দেখুৱাবলৈ বিচাৰিছোঁ এই নদ কিতা খেদিলো বেলেগ কিবা নাখাব